ผู้จะแม่นขุดตื้น เราก็ขุดไปแล้วนี่ แล้วเราจะเอาอันนี้ปิดนะคะ มาเบิ่งว่ามันสิเหลือจักโต โอ้ย เฮ้ย ข้อยก็เฮ็ดมานี่ตั้งแต่ข้อยเกิด ข้อยรู้จำความได้ ข้อยไปหากบ ข้อยบ่ได้เคยเฮีย คือของบ่าวน้ำไม่ได้จงหัวให้มัน อันนี้เฉพาะวันไปวันนี้นะคะ เราไม่ได้หักแค่ กราบสวัสดีเด้อพี่น้อง หนึ่งตัว กบที่เฮาหาหว่างมื้อนี่แหละพี่น้อง เฮาหาหว่างเช้านี่ สามตัว เฮาบ่ได้หักขาพี่น้อง ทั้งกบทั้งเขียด สี่ตัว ห้า มันตัวบ่ใหญ่ มีแต่ไซส์แบบว่าบ่ปานใดพี่น้อง กบทางฝั่งน่ะ มันบ่คือทางนาแบบแม่เสี่ยวตุ้ยแล้วก็นานุ่นนี่พี่น้อง ทางนี้ ทางฝั่งนี่มันสิตัวใหญ่ ฝั่งพุ้นมีแต่กบตัวน้อยๆ พี่น้อง ปีที่แล้วเฮาหาก็มีแต่ไซส์ส่ำนี่ล่ะพี่น้อง เก้า ประมาณ 3 นิ้ว 3 นิ้ว 3 นิ้ว 2 นิ้วพี่น้อง หาม่วนๆ พี่น้อง กบหลายอีหลี 11 มื้ออื่นเฮาสิไปอีกเด้อพี่น้อง มื้ออื่นเฮาสิไปอีก แต่ว่ามื้ออื่นนี่ข้อย 2 ข้อยก็สิถือเสียมว่าข้อยสิขุดเอาเขียด ข้อยสิตั้งใจขุดเอาเขียดมื้ออื่น สาม แต่ว่ามื้ออื่นเฮาสิไปแต่ 8 โมง เฮาสิไปแต่เช้า เฮาสิไปไวพี่น้อง ห้า 16 ตัวเลยเนาะ นี่เลย อันนี้สำคัญ เขียดเฮาไว้ปิ้งเนาะ เอาเขียดก็สิเอาลงให้ปิ้งให้แม่กินเฮือน มีตัวตายตัวหนึ่ง เอาโลดเขียดนะ มื้ออื่นสิตั้ง มื้ออื่นสิบ่ได้เอาลูกไปนำพี่น้อง สิตั้งใจขุดเขียด โอ้ย แต่สิใส่ สิเอากะใส่ เอามันใส่กะต่ามื้ออื่น เฮาจะตั้งใจขุดเขียด เขียดนั่นหลายพี่น้อง มีแต่ตัวใหญ่ๆ ใหญ่เลย มันอยู่ในฮูจิโปมอะ มีแต่ฮูเกลี้ยงๆ เกลี้ยงพี่น้อง เขียดเฮาก็บ่ได้หักขาเลยพี่น้อง บ้านนาหว้าเขาก็หาพี่น้อง บางคนเขาก็หาขุดเขียด หาคู่มื้อคนน่ะ อันเก่าเด้ซะ กบที่บ่ได้หักขานะ กบเบาพี่น้องที่บ่ได้หักขา ส่วนอันนี้คือหาก่อนหน้านี้พี่น้อง แล้วก็เฮ็ดกินไปนำพี่น้อง เฮ็ดกินไปนำ แล้วก็ให้ทั้งหลานสาวนางเอาลงไปกินนำพี่น้อง ตัวหักขากับค้างคากับขู่นี่แหละ 16 19 ตัว อยู่ในหลุมหั้น 19 ตัว มื้อแลงหวังว่าสิบ่มีคนแถวนี้เขาเบิ่งคลิปแล้วเขาสิมาลอยพี่น้อง เนาะ ไม่เป็นไรแล้ว อุ๊ย เขียดอีก เอาก้อนหินหั้นดันไว้ อย่าให้มันมีฮูเด้อ มาทับ โอ้ย บ่ได้เอาผักขะแยงใส่เนาะ ทั้งหมด 19 โตพี่น้อง ส่วนอันนี้เอาไว้คาถังนะพี่น้อง เพราะว่าซุมนี้เฮาหักขาเด้ ล้างแหน่ เอาจับใส่กระของแล้วก็ล้างคู่ไว้ แล้วก็จั่งเอามันใส่ มื้อหน้าค่อยล้างแล้วมื้อหน้า แปดตัว ได้กินข้าวใหม่พี่น้อง เพิ่นได้กินข้าวใหม่พุ้น ข้าวนะเอาลงมาเทื่อละก็เอาลงมาเทื่อละกระสอบกระสอบกระสอบพี่น้อง แล้วซุมเพิ่นกินนะ ขังมันไว้โลดนะ เอาลงมาเทื่อละกระสอบไปกุ้มหลาย นี่นะไข่หลายนี่สิได้ลูกเนาะ ที่เน่า เอาไปเปิดน้ำใส่ถัง มามื้ออื่นเช้าแล้วดุดไปเบิดตายแล้วพี่น้อง ไว้ไว้ไว้ หนาวแฮงอีหลี แฮงค่ำแฮงหนาว หนาวโพดหนาวโพ หนาวจนขนลุกเลยพี่น้อง ขนาดว่าใส่เสื้อสองสามชั้นพี่น้อง เสื้อแขนยาวสามชั้น ปานนั้นยังหนาวนั่น มื้ออื่นมาหาเก็บขยะสุมก่อนมื้ออื่น ถ้าบ่ล้ม เก็บขยะ แล้วก็ ล้มให้มันก็ล้มอยู่แล้ว แล้วก็เก็บในรกไก่ โอ้ย หนาว หนาว เอาผักขะแยงมาใส่ ใส่กบพี่น้อง เอาป่านนี้เราซื้อเห็ดมาอันเดี เห็ดบดนะ บ่เห็นว่าเราซื้อเห็ดบดมา สิฮู้นำเรา เราอ่อมแซ่บ นะพี่น้อง ใหญ่ไวไวสองตัวนี่ ว่าอย่างนี้น้ำนมแม่มันดี ใหญ่ไว มันบ่จ่อย เพื่อนนางดำไปต้นข้าวแล้ว รอลูกนางดำแล้ววันนี้ รอลูกนางดำ เพิ่นม่านอยู่พี่น้อง จักเพิ่นสิออกตอนใด โอ้ย ใจสิขาดแล้ว หนาวแท้ หนาวแท้ แต่เทิง จักเพิ่นสิไปเข้าฮูอยู่ไส กบได้น้องเท่าใดโตพี่น้อง มีแต่โตใหญ่ๆ บกไวอีหลี เบิ่งแน่ ตอนนั้นยังเต็มเบิ่มๆ อยู่ มาเบิ่งรอบนี้บกไวอีหลี โอ้ย โอ้ย หนาว ข่อยสั่นทดๆๆๆ อยู่พี่น้อง ตะเว็นตกดินละพี่น้องเอ้ย เห็ดบดออกได้น่ะ เห็ดบดออก ท้องฟ้าด่าง มื้ออื่นเฮายังสิไปหากบอยู่เลยพี่น้อง หามาขังไว้ให้พี่ปีใหม่ ไออ่อนพี่น้อง มันกำลังป่ง ก้อยกุ้ง ก้อยปลาซิว ไม่เคยกินบ้าง เอาไปพันกะแซ่บได้ พันข้าวปุ้นนั่น เอาไปพันข้าวปุ้น ไผเคยกินนะพี่น้อง ใบไฮอ่อน บางหมู่บ้าน บางที่ บางจังหวัด เขาก็เอาไปสุบพี่น้อง ข่อยเห็นนั่น ข่อยเห็นเขาเอาไปสุบ มันกำลังป่ง อ้าว เดี๋ยวนี้เป็นไวรัลแล้วนะคะ สุบผักพี่น้อง แซ่บเด้อ ไผยังบ่ทันละเคยกินน่ะ ลองเด้อ สุบผัก แซ่บแฮง แม่ข่อยยังมัก เพิ่นก็สั่งไว้อยู่ เพิ่นว่าลงมาเฮ็ดสุบผักให้กินแหน่ เพิ่นว่า ฮูกบ ฮูกบพี่น้อง ไปหาแถวอื่นก่อน นาตัวเองเก็บไปก่อน น้ำเขาบ่ได้บกพี่น้องเบิ่งแน่ ยังเบิ่มๆ คือเก่าน้ำนะ ขนาดเขาดูดเบิดน้ำมัน 3 ลิตรยังบ่บก เอาผักขะแยงพี่น้อง สิลงหมากบวบเลย โอ้ย เฮาฮู้แล้ว เฮาสิไปซื้อในมะละอยู่ไสวะ อยู่ลาวเฮามีขายบ่ ในมะละพี่น้อง ข่อยอยากได้ ข่อยอยากได้ ข่อยอยากได้ในมะละ ข่อยคิดตั้งแต่เหิงละ สิเอาในมะละมาลงพี่น้อง สิเอามาปลูก ข้อยอยากกิน ปลูกได้ มะละ มะละจีน หรือว่ามะละแบบหน่วยป้อมๆ หรือว่ามะละจีนนะ เออ เฮาสิไปหาเบิ่งก่อน เฮาสิไปหาเบิ่งในมะละ จะลงไว้กินส้มตำเนาะ มักกิน มักกินส้มตำ มื้ออื่นเนาะ มื้ออื่นมาใส่ตุ่มกุ้งว่ะ ผักกะแยง โอ้ย หนาวอยู่ไอ้เนี่ย หนาวแฮง ถ้าเธอหนาวเราก็หนาวต่อไป ฉันเร็วเธอก็หนาวคือกัน ลุงคันเราใส่ตุ่มกุ้งเราได้หลายหลาย เมื่อนั้นเธอกินจนบ่เบิด ต้องได้ตูนได้ตื่น เฮาบ่มัก เว้าเรื่องก้อยกุ้งก้อยหยังเฮาบ่มัก เฮามักกินทอดกับขั่วเฮากินอยู่ ทอดกุ้งน้อยนี่นะ ก้อย มันก็ทอดคือเฮาทอดปลาซิวหั่นแหละ ข้อยฮู้แล้ว มาใส่ตุ่มกุ้งก็สิเอาไปทอด เออ แม่น ทอดคือปลาซิวนี่แหละ สุบแป้งทอด พี่น้องเนาะ โอ้ย อยากกินเด้ เอามายำ คิดเห็นส้มตำอีกแหละ ทอดกุ้งฝอยแล้วมายำ ใบไห้มันกำลังออกใบอ่อนๆ หนึ่ง เป็นกอบเป็นกอบ จะใส่ให้มันย่นมันข้นนะคะ ที่ทุ่งนาก็มีแต่ความว่างเปล่านะทุกคน นี่หนาวๆ นะ ใส่อยู่ที่นี่เลย มาบัดมามื้อใหม่ผัดบ่มีพ่อโต ตาย ข้อยสินั่งไห้ ไม่เป็นไร เกลือหนึ่งป่อง ว้าย เห็ดโบดออก พี่น้องเอ้ย มึงนะ แล้วสิออมใส่ยังใส่กบนะ ใช่ อ้อมผู้อื่นผู้แรกมันนี่สิทำว่าหนาวแหละ เอาไปลองขาย 50 บาทนี่นะ 50 บาท สวัสดีตอนค่ำๆ จักสิเฮ็ดหยังกินตอนแลง โอ้ย กินอิหยังก็กินไปซะ ตำตัวเพิ่นซื้อออมมาอยู่ตรงนั้น มาเขาไว้อยู่ ออมเฮ็ดกินโลด ตัวพวกหักขานี่นะ ออมใส่กบแล้ว ยืนจังออม ไปพี่น้องเอ้ย ค่ำนี้ก็เก็บภาพบรรยากาศ บรรยากาศแลงๆ หนาวๆ ไว้ส่ำนี้จ้า พ้อกันมื้ออื่นก็แล้วกัน ยังอยากไปหากบอีกอยู่มื้ออื่นก็นะจ้า มื้อนี้ได้ 15 16 ตัว ตามคลิปหน้าค่ะ พรุ่งนี้ค่ะ แต่ตัวหักขาบ่สาวลง บ่ได้มีตัวหักขาอยู่ครั้ง เป็นสิไม่ได้เดี๋ยวเขาจะเอาตากแห้ง